हेलो अंदर की नमस्ते अंडी वेलकम बैक टू माय चैनल ग्रूसी ब्लॉग्स मीतो शेयर చేసుకోవాలనుకుంటున్నాను ఏంటంటే చాలా వరకు గర్ల్స్ నా వీడియో చూస్తుంటారు అందుకోసమే వాళ్ళ కోసం నేను ఈ వీడియో చేయబోతున్నాను అండ్ ఏంటంటే మన డ్రెస్సింగ్ సెన్స్ ని ఎలా ఇంప్రూవ్ చేసుకోవాలి అనేది అండ్ నేను మెయింటైన్ చేసే కొన్ని టిప్స్ నేను ఫాలో అవుతూ ఉంటాను కదా ఆ టిప్స్ ని మీతో కొన్ని టిప్స్ ని మీతో షేర్ చేసుకోబోతున్నాను ఆల్మోస్ట్ ఒక 5 టిప్స్ అన్నమాట सो वीडियो फुल एंड वरक चूडी तक नचुत नचते तक लाइक सो अला चूस सब्सक्रेबा फस्ट टापिक फस्ट टिप्स अंड ट्रिक्स फस्ट टिप स्टेटमेंट पीस अंत चाल मंद की चाल वरक वारे इधे एक्चुअली हेयर बैंड हेयर बैंड यूज अलग इलांट हैंड यूज सो वीटनी कावचु वाचेस कावचु लेदा कुंत मंदी की चप्पल कावचु कॉलेज गर्ल्स एक्कुवगा चप्पल्स प्रिफर चेस्तू उंटारु अलांटि वाळ्ळु कावचु लेदा ना पिच्चि एंटंटे ना शूस अंड वाचेस अंटे चाला इष्टं सो अलांटि ओक वाटिनी मनकि एदैना इंट्रेस्ट उंटे अंड एलिगेंट गा कनिपिस्तुंदो यूज चेयालनुकुंटामो वाटिनि स्टेटमेंट पीस अंटाम अन्नमाट सो कोंतमंदिकि ज्युवेलरी कावचु लांग ज्युवेलरी कावचु लेदा दुपट्टास हेवी दुपट्टास कावचु అలాంటి వాటన్నిటిని మనం స్టేట్మెంట్ పీసెస్ అంటూ ఉంటాం అండ్ ఈ స్టేట్మెంట్ పీస్ కి డబుల్ పెట్టడం ఏ మాత్రం వేస్ట్ కాదు అది మనం ఒకసారి కొనుక్కున్నాం అనుకో మంచిగా యూస్ చేసుకోవచ్చు అండ్ వాచెస్ ఏదే నేను పక్కా చెప్తాను ఒకసారి మనం ఇన్వెస్ట్ చేసాం అనుకోండి నేను నా వాచెస్ తీసుకొని ఒక 5-6 ఇయర్స్ అవుతుంది బట్ స్టిల్ యూస్ చేస్తున్నాను చాలా బాగుంటాయి అండ్ వాచెస్ లో ఏంటంటే మనం కొంచెం మెటల్ వాచెస్ తీసుకోవడం కొంచెం కాస్ట్లీ అవుతుంది బట్ మెటల్ వాచెస్ తీసుకోవడం అనుకోండి కొంచెం బ్రాండెడ్ తీసుకోవడం అనుకోండి लाइफ लांग यूज अंड मल्ल पदे पदे वाचेस अने पनी उंडदु अंड मेटल एप्पुडुकी फैशनेबल नुंचि तोलगदु फैशन गाने उंटदि सो फस्ट अयिते मनं एदैना मनं कॉलेज की वेल्लेटप्पुडु कावचु देनि कानी मनं स्टेटमेंट पीस अयिते पक्का अन्नमाट सो मनं एदैना मन ड्रेसिंग सेंस लो ओक्कटैते मनं अंटे एत्ति कनिपिस्तुंदि अंटे चेप्तारु कदा अला इयरिंग्स कावचु वाचेस कावचु चप्पल कावचु एदैना षू कावचु ओक्कोक्करिकि ओक्कोक्कला ओक्कोक्करिकि दुपट्टा वेसुकुंटारु कदा अला ओक्कोक्करिकि ओक्कोक्कला अदैते मनकि चाला बागा अनिपिस्तुंदि अदि ओक चिन्न टिप अन्नमाट मन मन ड्रेसिंग सेंस नि इंप्रूव चेसुकोवडानिकि अदि कूडा चाला मंचि टिप सेकंड टिप एंटंटे ड्रेसिंग कलर कांबिनेशन अन्नमाट చాల మంది వరకు చూస్తుంటాను మిస్ మ్యాచ్ చేసేస్తూ ఉంటారు అంటే అసలు ఏ మాత్రం మిస్ మ్యాచ్ లో కూడా కలర్ కాంబినేషన్ కాని డిఫరెంట్ టైప్స్ ఉంటాయి కలర్ కాంబినేషన్ కూడా మిస్ మ్యాచ్ కూడా చేసుకోవచ్చు సారీస్ కాని లేదంటే జీన్సెస్ కాని అసలు ఇంకా సంబంధమే లేకుండా వేస్తూ ఉంటారు కొన్ని కొన్ని డ్రెస్సెస్ కొంతమంది నేను ఈవెన్ నా ఫ్రెండ్స్ లో ఒకతని నేను పర్టికులర్ చెప్పాను ఏంటి నువ్వు అసలు లెగ్గిన్ ఏంటి మ్యాచ్ అవుతది బాటమ్ ఏం వేసావు ఏంటి అసలు మ్యాచ్ లేకుండా వేసావు అంటే निजा जी डी वेसकटा कदा अने अला मैं ड्रसिंग से इंप्रूव चुस्काले तपक कलर कांबिनेशन अने चाल इंपारटेंट अंक चाला बेटर अंत ड्रसिंग से चाल वरक इंप्रूव चुनी तपक कलर कांबिनेशन अने मिस्कानी सारीस एथनिक जीन वेस्टर्न एना मन कलर कांबिनेशन अभी चाल इंपारटेंट अंड इंकोटे सारी मन वाचेस हेवी ज्युवेलरी वेसा वाचेस अला क्लमजी क्लीन ऐसी ड्रेसिंग सेंस क्लीन ऐसी पीस तो मत मन एलिगेंट सो थर्ड टिप एंटे मिनिमम ज्युवेलरी चेप्पानु कदा इंतकु मुंदे हेवी गा वाचेस एमो वेसुकुंटु अलागे इंत पेद्द जुंकास पेट्टुकोनि इंत पेद्द नेक पीस वेसुकोनि असलु बागुंडदु नेक पीस वेसुकुन्नारु अनुकोंडि हेवी नेक पीस वेसुकुन्नारु अनुकोंडि ई रिंग्स अनेदि सिंपल गा वेसुकोंडि अंटे चिन्न स्टड्स टाइप कानि दानि मैच चेसुकोनि चिन्न स्टड्स वेसुकोंडि अंड लेदंटे मनं इयर रिंग्स पेद्द पेट्टुकुन्नाम नेक पीस स्किप चेसेयंडि एदैना ओक पीस नि मात्रं मनं अंटे एलिवेट चेयालि बागा कनिपिंचेलागा मात्रं चूपिंचुकोवालि अप्पुडे मीरु क्लासी क्लमजी उठा हेवी अंत चाल क्लमजी उठा ड्रेसिंग स्टाइल अने पक्का पाड़ी सो इधी टिप तक फॉलो चयी तक एलिगेंट अंदर क्लासी उन्ट पक्का फॉलो अवता टिप अन्ट नेक्स्ट फोर्थ टिप मन ड्रेसिंग अने फिटिंग एदना लूज लूज बटल असल बहुत अंडमान टी शर्ट्स अला लूज बहुत अंड एक्सपेषली चुड़ीदार कुर्ता कुर्ता जीन लूज ऐसा ओके मेनेज
కొంతమంది అయితే మంచి మంచి కాస్ట్లీ డ్రెస్సెస్ తీసుకుంటారు కానీ దానికి ఫిట్టింగ్ అనేది చూసుకోరన్నమాట. హెవీ ఫిట్ గా ఉన్నా కష్టమే, హెవీ లూజ్ మరీ లూజ్ గా ఉన్నా కూడా కష్టమే. మన బాడీకి తగ్గట్టు స్టిచ్చింగ్ ఉండడం అండ్ ఫిట్టింగ్ ఉండడం పక్క, అది కూడా మన డ్రెస్సింగ్ స్టైల్ ని ఇంప్రూవ్ చేస్తుంది. అండ్ ఇది కూడా ఒక చిన్న టిప్ అన్నమాట, సో మీకు నచ్చుతుంది అనుకుంటున్నాను. అండ్ ఫిఫ్త్ ఫైనల్ టిప్ ఏంటంటే, నెక్స్ట్ ఫైనల్ టిప్ ఏంటంటే, ప్రింట్స్ కావచ్చు లేకపోతే ప్లెయిన్ కావచ్చు, ఇప్పుడు నేను ఏదైనా శారీ తీసుకోండి లేదంటే చుడిదార తీసుకోండి, ఫ్లోరల్స్ ఉన్న బాటమ్ వేసుకున్నాం అనుకోండి, అందులోకి ప్లెయిన్ దుప్పటా వేసుకోవచ్చు అనమాట. లేదు ప్లెయిన్ కుర్తా వేసుకున్నాం అనుకోండి, ఫ్లోరల్ దుప్పటాస్ వస్తాయి కదా, అంటే ప్రింట్స్ కానివ్వచ్చు, బాందిని కావచ్చు, లేకపోతే బనారస్ కానీ దుప్పటాస్, ప్లెయిన్ దుప్పటాస్ వస్తుంటాయి, అంటే వర్క్ ఉన్న దుప్పటాస్, కొంచెం హెవీ ఉన్న దుప్పటాస్, అలాంటివి మేనేజ్ చేసుకుంటే చాలా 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 బాగుంటారు అమ్మాయిలు అందులో. అండ్ ప్లెయిన్ టాప్స్ మీరే కొంచెం ఇమాజిన్ చేసుకోండి, ప్లెయిన్ టాప్స్ విత్ బనారస్ దుప్పట కావచ్చు లేదంటే బాందిని దుప్పటాస్ కావచ్చు, ఎంత బాగుంటాయి అనేది. అలాగే మనం ఎక్కువ మనం డ్రెస్సే ఫ్లోరల్స్ ఎక్కువ ప్రింట్స్ ఎక్కువ ఉన్నాయనుకోండి, ప్లెయిన్ దుప్పట వేసి చూడండి ఎంత బాగా కనిపిస్తారో అమ్మాయిలు. అండ్ గర్ల్స్ మీకు ఈ టిప్స్ అన్ని పక్కా ఫాలో అవుతారు అనుకుంటున్నాను. అండ్ మీకు నచ్చినట్లయితే నా టిప్స్ అన్ని మీకు నచ్చుతున్నాయి అనుకుంటున్నాను, నచ్చినట్లయితే తప్పకుండా ఏం చేస్తారు, తప్పకుండా లైక్ చేయండి అండ్ షేర్ చేయండి, కొత్తగా చూస్తుంటే సబ్స్క్రైబ్ చేసుకోండి, మీ ఫ్రెండ్స్ తో కూడా షేర్ చేసుకోండి, మీ ఫ్రెండ్స్ ఎవరికైనా డ్రెస్సింగ్ సెన్స్ ఇంప్రూవ్ చేసుకోవాలనుకుంటే తప్పకుండా మీ ఫ్రెండ్స్ కూడా షేర్ చేసుకోండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.